안녕하세요, 레이지 캠퍼입니다. 캠핑의 꽃 불멍 그리고 숯불조리를 위해서 꼭 필요한 불을 쉽게 피울 수 있는 착화제 사용 방법을 소개해 드리겠습니다. 가까운 캠핑용품점에 들려서 고체연료 젤타입 착화제 친환경 불쏘시개를 사왔고, 에탄올이라 불이 잘 붙는다는 손소독제, 그리고 유튜브에서 꿀팁이라 소개된 종이컵과 휴지, 기름을 준비했습니다. 첫 번째로 천연 착화제인 피우리부터 사용해 보겠습니다. 나무를 얇게 깎아 파라핀을 입힌 착화제라고 합니다. 한 박스 3,600원으로 8개가 들어있습니다. 인체에 무해하고 빠른 점화력과 발화력이 좋다고 하는데 처음 써보는 거라 기대됩니다. 토치로 불을 쏘자 바로 강한 불이 올라옵니다. 한 개만 넣었어도 충분할 것 같은데 제조사 설명에는 숯 500g에 한 개를 사용하라고 합니다. 금세 장작으로 불이 옮겨붙어 쉽게 불을 붙일 수 있습니다. 이 착화제는 연소되는데 약 8분에서 10분이 걸린다고 합니다. 두 번째로 많이 사용하는 젤 타입 착화제 젤스타입니다. 가격은 매장에서 500ml 6,500원에 구입했습니다. 사용 방법은 매우 간단합니다. 장작을 준비하고 바로 장작에 착화제를 충분히 뿌려주면 된다고 합니다. 스마트폰으로 촬영하느냐 장갑을 벗었는데 손에 착화제라도 묻은 경우 불이 옮겨 붙을 수 있으니 여러분은 꼭 장갑을 착용하시길 바라겠습니다. 성분이 에탄올이라 토치에 불이 스치기만 해도 바로 불이 붙습니다. 장작 위에 에탄올이 사라지지 않고 지속적으로 불을 피우며 장작에 불이 옮겨 붙는 방식입니다. 그리고 응용해서 집에서 뒹굴던 손소독제도 젤 타입 착화제처럼 사용할 수 있는지도 시도해봤습니다. 대부분 손소독제도 에탄올 함량 60%로 불이 잘 붙는다고 합니다. 그래서 사건 사고도 많이 일어난다고 합니다. 처음 많이 뿌린 부분은 불이 잘 타고 있습니다. 이유는 모르겠지만 덜 뿌린 부분들은 금세 불이 꺼져버렸고, 손소독제가 많이 뿌려진 장작만 불타고 있습니다. 핸드폰으로 촬영 중이라 해가 떨어지기 전에 빨리 촬영을 끝내야 돼서 손소독제로 불 피우기는 바로 중단했습니다. 세 번째로 고체연료, 뷔페에서 음식을 데우는 용도로 많이 봤던 녀석입니다. 캠핑용품점에서 7,000원으로 50g짜리 15개가 들어있습니다. 개당 약 500원입니다. 한 개당 개별 포장이 되어 있습니다. 고체연료 또한 주 원료가 알코올이라고 합니다. 그래서 토치로 쉽게 불을 붙일 수 있습니다. 고체연료 50g의 연소 시간은 평균 20분으로 하나면 캠핑장에서 장작이나 숯에 불 피우기는 충분합니다. 마지막으로 유튜브로 배운 불 피우는 방법, 기름을 이용한 불 피우기입니다. 현재 저도 이 방법을 가장 많이 사용하고 있습니다. 방법은 매우 간단합니다. 종이컵에 휴지를 넣고 식용유든 아무 기름이든 넣습니다. 휴지가 기름을 머금을 때까지 조금 기다린 후에 장작을 올리고 종이컵에 불을 붙여주기만 하면 끝입니다. 야외 활동에 챙겨가는 거의 다 있는 재료로만 할 수 있기 때문에 굳이 착화제를 구입 안 해도 쉽게 불을 피울 수 있다는 게 장점입니다. 오늘은 여러가지 착화제로 불 피우는 방법에 대해서 알아봤습니다. 개인적으로 피우리, 식용유를 이용한 방법이 가장 빨리 장작에 불이 옮겨 붙는 것 같습니다. 불 피우는 방법이야 결과적으로 장작 하나에만 불이 붙으면 어려운 일도 아닙니다. 캠핑장 주변에 마른 풀이나 얇은 가지 등을 넣으면 착화제 단독으로 불 피우는 것보다 더 빨리 불을 붙일 수 있습니다. 이상 레이지 캠퍼였습니다. 구독, 좋아요는 채널을 유지하는 데 큰 힘이 됩니다.